운전을 하다 보면 여러가지 소음들에 노출이 되는데요. 하지만 엔진부나 제동부에서 평소와는 다른 소리가 들린다면 혹시 문제가 생긴 건 아닌지, 노킹 현상 아닌지 의심해봐야 합니다. 사람이 감기에 걸리면 기침을 하듯이 자동차가 나에게 주는 경고일 수 있으니까요. 자동차의 심장 엔진은 흡입, 압축, 폭발, 배기 과정을 반복하면서 주행을 합니다. 그 과정에서 미연소 혼합가스에 불꽃이 전해지면서 압력과 온도가 빠르게 상승하여 자연 폭발을 일으키게 되는데요. 이때 이상연소로 인해 발생한 고온 고압의 가스가 실린더 헤드 및 피스톤을 두드리면서 진동이 울리고 딱딱 소리를 내게 되는데 이를 노킹 현상이라고 합니다. 열 때문일 수 있습니다. 엔진이 과열되었다면 냉각수를 점검하고 자동차 라디에이터 성능 부분에도 이상이 없는지 체크해봐야 합니다. 연소실 내에 연료 찌꺼기가 남아있을 경우에도 발생할 수 있습니다. 내부 세척을 통해서 불순물을 제거해줘야 합니다. 무리하게 압축비를 높일 경우에도 노킹 현상이 발생할 수 있습니다. 압축비의 이상은 다른 부품이 원인일 수 있기 때문에 종합적인 점검을 받아보는 것이 좋습니다. 언덕길에서 무리하게 엑셀을 밟아 엔진이 과열되었거나 앞차량을 추월하기 위해 급가속을 할 때 또는 추운 날씨에 시동 켜고 바로 출발할 때 자동차 노킹 현상이 발생하게 되고, 그렇게 되면 주행감이 무겁게 느껴지고 엔진 출력이 떨어지게 되어 심하게는 차체가 진동하며 시동이 꺼지는 경우도 있습니다. 수동기어 차량인 경우 기어를 고속으로 놓고 저속으로 운행하지 않도록 주의하며 엔진 오일도 주기적인 점검을 통하여 정품 가솔린을 사용한다면 노킹 현상 예방할 수 있습니다. 자동차가 우리에게 보내는 적신호 노킹 현상, 잘못된 운전 습관을 고치고 정기적인 자동차 관리로 안전운전에 유의하세요.